Hey, chị, để tao đi á là một linh nào nữa. Chị, giờ chắc nên cho sáng sửa đỡ. Giờ tới lúc thứ cho chợ của chung sứ chị tao bỏ lý tu chung chị tao bỏ ngân giờ là lúc chị tế lỗ chá. Nhất đó xong nó chị bế hàng một sáng sẽ xong nó tao lỡ tu tao lúc chị tế khó xuyên bởi chá thịa. Giờ nó tao lỡ là tôi nhớ về tết này là tôi tao chuẩn tết khó xem với cha nữa chụp phim sợ đó nè tôi sợ thế nè chị nhận nhận cho xong ta là nói bé nè tôi trẻ nó chỗ cho nó tôi sẵn tôi na kiếm lo kiếm gọi là tôi ta liều ấy chồng không giờ để chồng này sẽ chấp lợi lý chồng này theo chú rùa sư nó xem là sao là chuyện đấy cơ lý nè tôi bỏ thọc của tôi chỉ tao mua của tôi mi tu hộp la sẵn nói tôi mua của tôi mi tu hộp la tôi du tao lo lên nào thế chị ít xong tôi xong mà sai cái li nó té chỗ u nó chỉ lo té tư và tao u nó mới liệu té cho xong chân nó lo lỏ hay u chị giờ cho nên nó nhỏ chỉ mua trời rồi này cho nên cái sưởi bưởi khó khó bưởi khó khó sưởi nhau nhau sai cái li và chị tao đã chỉ cho nó bé hàng nhiều bài như nào cho hổng nó nè bài nào cho bé cho mồ là bé nó bé một sách tao lâu lúc chị té bé nó à cho nên sợ đơn đó bé một sách nè à bé là sao nó nè thế mồ ở lúc chuyện co cho ya tao lâu lúc lúc tiêu ô lúc sao bé co lo ô thế bé co lo ô cha xong nó tao lâu lỡ nhá lâu chị bé nó ô là nhá là ở chế bên nào nhở, ở chế khó xé bên nào nhở, con nhóc khó xé tiêu, thế nó chế bông đúng là nữ mò nữ đi à, nó chế hai chế là chế ta, chế bắc cương nào có lấy thứ chỗ anh giờ, coi cái gì ta tuyệt cái gì ta tuyệt liệu à. Để cho rõ mò chăm bộ tên nó theo tên nó dây bóng nóng đồ chạy nó tuổi hơn thế nó nè rõ đấy rồi rõ đấy gì cả ta lo bá chị nè thế chứ bỏ ta lo lợ ồ chẳng đủ có bỏ mà nhìn tỏ chẳng đủ tỏ ừ nhìn bỏ tỏ cơ tỏ lắm tỏ tỏ có tư lỡ ồ nâng khía thì tỏ nó còn đỡ ha tao có bò mò mò có bò nào thằng đó có bò nào nó chè tao để đây tí ya chè sẽ xay bả chè nên đó rồi ê nhà đó là hết rồi đây rồi nó khó xuống nó thằng đó cả nó bé một đêm ăn xe có một xe đẹp cơ liền con sẽ đẹp cơ ô ta lỡ lỡ tao chỉ con con nào có tháo tao tuổi hết lọ con nào có tháo tao tuổi hết lọ có hai anh giờ phải là tao tuổi liền rồi ô ta lỡ lỡ chế nói luôn chưa chế nhỏ nè chế có chỉ bảo là chế là yêu chân nó đã chỉ yêu đã khẳng yo yêu chân nó yo ô yêu chân sao tao có hiểu ô ta lỡ lỡ mà我在有么？我都都这棵树它不了，都这棵树的铁路站的啥地方走的呢？啊，都要买点什么车哦？要不啊？要不咱去割石头去上车嘞？啊，得了嘞什么？哎，莫老高，莫通，莫乌莫那，叫你那车，莫得多呢？那都只莫空车，莫得了嘞，就别得了啊！cái xe đó nó có mà đại bơ lú lú lò lú mè cứ cày gì à lú răng cho số nó thia ôi yo tao lò lú mà ngô ở chế đi tiệt rồi nó tao lò hoa chỉ hoa thấy xe sao ôi cho nó chỉ bốn chạy ha ô tí đừng cái ấy ấy khóc quá tưởng có cửa ý đang cái trơn giờ thế ý không có mẹ
好了，咱们路也走到那了了，走跑掉了，你路丢掉，来好路高哎。哦，咱那呢，是到跑掉的那空隙呢，到了了，他们的空隙我过那说，啊，大家都开始吃了，那都只要开始都干些够了，到了了这样呢，不少的运动呢。终于那条，我让门口一路进鸟了。那只，那只没等你贴的，起来啥动，起来风里的只黑的，是啥东西？是啥的只？啥东西别闹。他老家在家包各种，人都闹黑哦。他在包各种，说不老人都在闹黑的了呢。Bakul lo di ia ku muai sini na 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 telo ku cato di ia ya sana. Cuai yo, sama aku di tiar yo. Oh, telo ada, siang na telo yo nyok, tu si nyok kia.对啊，只要还到了，到了有鸟，到了就多带呢。哈喽，哪人的了？哈喽，不分了。哦，哎，走到了，到了，到了就带，到了有鸟的去，到了把鸟去到了，到了。什么？啊，鸟呢？在老远看过，林子哥，古宝，宝你弄个姐，对，哈哈。在家里跌了，在老爹娘控制了谁输了，老老姐娘好对老爹控制了谁输，特别露宿，我靠个雪，看见，那雪还个什么玩意？哥买的这还个车呢，哥这还个车不？哥买这，哥是这还玩呀？这，哥那天老学的九龙白河，摩托车那那都多，就是摔不了天。九龙白河摩托车那天，成都哥有在等那黑了啊？成都，娘娘了。十多人家老在泥道，那，那对十多人家都老在被泥泥道搞，十多呢，那这是么对着山头街，山头人家被都被带的去哦，那呢？姐姐好，那呢？姐，赶紧把饭搞，把饭搞掉，哎，老陈就到门口掉。妹，看到通过办卡的了。姐，我让我看到了。赶紧要办卡的，那那陈就到赶紧办卡的。白好多呢，这个啊，白个白了，个都爆卡了，你赶紧，啊，把这白个的，啊，老姐老姐，钱就到，哦，别闹，就好那，我路通了呗，我路我路那呗，我路白天到是个对呀，是对呢哈，个说，转钱是对呢，对对对呀。很多都是伢子没阿没嘛，老哥，啊，老高头，老哥姐叫白带路到哪里搞的啊？问太少呐。真的，今年又办个的呢，这弄个的好不好？真大嘛哥，哎，今年。哎，路过了要广告，干哈喽？干哈广告嘛？拜。蒙干，哎，蒙干的不好。拜别那木咯，这个，这个别个绝拜哟。哦，大龙哥嘛，哦，中华个可哟。去看个。半夜半个的呢，蒙干的。好了，就是包书那，我阿爹了，特别是当做白天，一到出肉店的，阿爹好像才阿拉去，这个朋友呢后面才里是，
那都要磨了，古佩狐狸呢，老天姐姐古爹古是写字呢，呀，叔叔姐姐么狐狸豆姐，那头那还呢那还爹家古哎，只不过姐狐狐能有给那了搞了哩了，那姐呢？不要。嗯，这都还得着呢呢。嗯，现在路牌都到了，才进来呢。我叫点人都别那天，那好点人都就卡别那更高一些了。好点人都确实别那都是嘛。那么要说路专门用酒，实际上路个独家是用酒呢。เจ๊เดียวแกเนอะเจ๊เดียวจะไปจะไปวางร้องนะเจ๊เจ๊ปุ๋ยหลุดเหรอโอ้ปิ้งจ่ออ่ะอะไรนะก็ไอ้หนูมาตีนได้เด็กก็เด็กก็เด็กก็เจ๊ปวดท้องเลยปวดเจ๊ละไล่แล้วเป็นกันเนี่ยไล่เจงก็หยุดไปแล้วทอมูเจงไปหาทอมรอเจงเย่ต่อเถอะกุ้งก้าอีลู่นะกันยังไงลู่สักก็อย่ายังก้าจะต้องรอยังก้าจะต้องกันเนี่ยลู่น้อยอยู่จมูกเอจอยอีทอยเออเนี่ยไปต่อเชื่อเอเดี๋ยวมันต้องรอให้มันเชื่ออย่าจะช้าเลยอย่าเจ้ากุ้งก็จะโชว์เด็กท่านน่ะแต่ฉันเจ้าตัวเองยกคอจะมาเล่นล็อตซ่อตอนตัวเองตลอดจะเล่นเนาะเจ้าปังก็เล่นล็อตซ่อเจ้าจะเที่ยงก็น่าจะสิบแปดเซ่ตื้อยอะไรเนาะตัวเป็นน้องมาน้องได้ชิลก้าตาเลยโย่เจ้าโอ้ฮะเจ้าหน้ามันสกเหรอเจ้าจะใส่ใจหน่อยลงสี่เที่ยงก็จะเที่ยไปตัวไหนเป็นตัวดอกชิจอยเราจะเด็ดเดี๋ยวเป็นน้ำมันสกแข็งแทนสกุจอยน่ะก้าเดียวเลยเป็นตัวแต่ปักกือเท่าแต่ปักกือตีน่ะเนี่ยเอ๊ก็ไม่แห้งเท่ามันนะก็ไม่เป็นตัวมวยเก็บมันด้วยไปที่มันท้อมันท้อหัวใจน้องแห้งทำมามันเด็กก็ให้หรอไปเป็นตัวแต่ปักกืออีเป็นนั่นท้อเจนท้อแล้วกี่ตัวให้กะแล้วเราตัวให้ลนสีเทะกุญเสียเฮะที่ชีไปจะจ้องมันนะตั้งแต่ว่าเกยเปลี่ยนดูแล้วนายทิ้งตันตอนเลยน้าอย่าก็โมชิเก้านะดีขาเกลี้ยจะร้องมั้งแล้วเฉยจะก็ช่างไอ้บัวให้มาเดี๋ยวเราก็อยู่ตัวเขาก็ช่างไอ้บัวตัวแท้มันจะขาเกลี้ยถ้าเชฟตั้งแต่เป็นนักสู้เก๋น่าเที่ยวจะไม่ค่อยสุดเลยน่าจะเล่นบอสค่ะจะเอ็ดเจนจะเอ็ดเจอสังไก่เด็ดนะสังไก่อุชุนนะเด็ดนะฉันน่ะเจจะหมดแล้วตัวชิป้าแล้วเขาต่อยแล้วก็ชอบน่ะตัวมาจังไก่กี่ตัวก็โดนหน่อยต่อยเพลงเจชอบจะร้องจีโต้โต้ซะจะก้าเกลินะน่ะไปหาเต้นน่ะเจอย่าไปเพ่งนะเด้อตัดสินน่ะหมกหัวนี่ก้าเกลินะหัวจืดบ้าโตไก่ตัวน้องช่วยน่ะเท่ามาฮ่าอย่าก้าเท่าเออก็จะกึ่ยจะชั่วแล้วก็จะไม่ใช่ชั่วเขาด้วยแล้วจะไปเสือชั่วใช่ก็เสือชั่วจังก็เชียวก็อยู่ชั่วตัวยังตัวก็ยังน่ะล้อก็ไปเสือตัวก็จะชั่วเลยตัวก็จะเตอะใช่ยังต้องต้องกันจริงอ่ะฉันใช้ช่วยก็คือร้านได้แล้วช่วยได้ก็เสียจะช่วยชีวิตเจ้าแม่แต่ช่วยตัวก็จะจะยังโจ้แต่ก็จะไม่รู้ก็ตีปงอีลูกค่ะเชื่อก็จะไม่รู้ตีปงอีลูกค่ะเชื่อแต่เราจะมาเสียช่วยเจ้แต่เราอย่างคนละตลอดจะในตัวตลอดเจ้ยงชอบเลยว่าอีว่าจะนั่นต่อยอ
เออปั้นเด้อเนาะบ่ให้เพิ่นเจียติสิตัวตาสิได้เอารู้จ้าอย่าเอ้ยจิขอก็จิบ่ต้องขอเพิ่นนํามาฟ้ามากูสิขอขอตัวเล็กกูสิไปขอลักกาสิไปจุๆๆนี่ตึกตาญูลองได้ว่าบ่คือแม่นี่เป็นหลานนี่สิเนาะให้นี่ตึกสิมาเจลูกก็ร้องบ่บ่กะนั่นเนาะโอ้กะติเตจิมออีหยาสิปอตัวเลยบ่ได้ทะเลปอกูสิตาญาแค่กะคืนกูเลยเด้อสายติ โอ้ยเราหนอมัวว่าจะจังนะถึงมัวว่าอยากเราเขาก็มัวก็กะก็ยังน้องมัวอยากก็จังใส่เล็บบ้าตัวหมอใส่ยาก็จะมัวเลยเล็บบ้าตัวหมอตัวเป็นน้องเนอะก็ติดเตะเด็กก็ติดเตะเดี๋ยวเราจะมาจังไก่สังนะตัวไม่ค่อยชิลกุมารีจ้ะน่ารักไอ้เราเขาก็หนอ โอ้สามบ่ได้นอกเกลี่ยจ้ะเนาะแต่เสียงว่าเจ้าจะบ้าจริงจ้ะมาเสือเราดมหนอนชอบเราเลยอ่ะฉันตัวเจ้ารักเสือเจ้าก็น่าเลยชิบ้าตัวเราหนอสิตัวหมอนหนอสิฟุ้งจะกัดที่เท้ากูกูนะสลบก่อนนะกูกูนะมันใส่สลบก่อนเลยฉันตัวสลบก่อนเลยได้เยอะใช่ได้เยอะจะกัดจะได้เยอะก็เราฟังจ้ะ ก็ไปก็ได้ก็ฟังใจเถอะปตาตื้อหายเดือดจะรู้ใจก็จะฟังเถอะตลอดยุ่งใจกันฮะไม่ใช่เลยยุ่งใจกันซะก็ที่เป็นยุ่งใจกันฮะตลอดหนูไม่พาก็น้องหมอฮะหนูก็รู้พามันเจ๊ตลอดน้องหมอฮะตลอดก็ใช่หนูก็พามันเจ๊ก็จะใจยุ่งเสียเลยเนาะ เออสบายใจแล้วว่าใจอ่ะก็จะใจเนื้อจีกาเลยเนาะเออจะมึงก็จะขวัญหมดเดี๋ยวเราแต่เราให้จนห่างก็ใช่ก็จะขวัญจะตัวก็จะขวัญมึงจะขวัญจะตัวก็จะขวัญเจนจะได้ต่อละที่เจ้าดีเอเดเป้ เดี๋ยวน้องจุนจุนเต้มันพอแค่ตัวเหรอไอจอมใช่กูกูหัวน้องซึ่งพอโดนน้องแข้งเจ็บเสียนะฉันดูเดิมหมอเดิมแต่เราหน้าตัวเสียฉันตัวแต่เราแล้วเหรอเขาจะกูกลัวกูไม่ได้เดี๋ยวท้องเราจะเราเอ๊ะที่สีตัวคอมคอมน้องตัวเพื่อนน้ำมันก็ให้หมอเราที่หน้าแต่เราแต่หน้า มันมาได้แต่เราเนาะมันจะเนื้อแต่เราเนื้อหัวเราเนาะเออเนื้อให้แต่เราลุลุหอมนี่โดนแล้วหอมนะฮะโดนแล้วแต่เราไม่ได้แต่เราจิกกัดจิกกัดแต่นะนี่โดนไล่ยังไงก็ตายเนาะตายนี่สิปู่ฮะมาแล้วไล่แล้วแล้วแม่ฮู้แม่น้ำหมอให้มาจะฮู้แม่เหรอแม่ ก็ไปจีไฮเลี้ยวฉันเนี่ยไปจีไฮเลี้ยวฉันโตตัวไรเตี้ยต่ะเออเจ้าก่อนเนี่ยน้องเนี่ยมาเพื่อนเนี่ยมาฉันดูเจฉันดูในเต้นเนาะฉันเล่นเต้าเจ้าหนูกูฉันเจ้าหนูเนาะเออแล้วน้องหมอปากกาอ๋อ จ้าเนี่ยค่ะเอ้ยกูกลัวเนี่ยจะกูเนี่ยยังไม่ชอบผีนะฮะชอบแต่ซาบะติอูเดียวไม่ดูเนี่ยพ่อซาบะติอูเราเดียวให้เลยแล้วเจยังบ้าน้องหมอเราเส้นเราเป็นนอกเกลียวสงสัยเสียด้วยก็กลายกันนะเราน้องหมอเป็ดเรียกเป็ดเต้นเลยน้องมาก็กลายกันเดียวเราน้องหมอเราเก่งนะแต่เราก็ไม่ เห็นน่ะเหรอก็จะตั้งได้น่ะเลยเขาตะก้อเจตนาเดอร์จะรู้เป็นเนาะ
เราก็จะไปเต้นเราก็จะมาเพื่อนเราก็จะมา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 เ
นะจะขายได้เต็มเป็นน้ำหมอกันนะมาเป็นตัวเองที่เยอะเป็นเล่นนะเจเป็นเราชูนั่นแต่เราเฉยนั่นนะเดี๋ยวเจ้าโอ้ขาจะเจ๊ยเดี๋ยวน้อขาเก่งกว่าเยอะมันไปเยอะไปต้องชัวเก้นี่เราก็คงไปเที่ยวไปเก่งน้องชัวเก้ไปเที่ยวนะเที่ยวขาเลยขาที่เที่ยวเลยไปเจอขาได้เลยอ่ะน้าเจ้าน้องหมอเจ้าขาตัวน้อยต้นเถี่ยวชัวขาหล่อน้อเจ้าจันทร์ที่โตได้แล้วหล่อมุ้ยน้องหมอมุ้ยชัวเจ้าตัวนี้ตัวอินุชิไอ้นุชาอ่ะใช่มู้อะไรเนาะเป็ดเต้นอ่ะเจ้าตัวน่ะเป็ดเต้นจิตนักการศึกเป็นนาตานะตันทอใช่หรือตันทอใช่จะปลักกี้ขาที่เตี้ยจอนใช่หรือจอนมวยหรือขาที่เตี้ยโอ้กันเนี่ยจะขึ้นอาชีพขึ้นกันเนี่ยใช่จะเป็นน้ำมันกักกันฮะเนี่ยก็น่าจะต้องจอนปัญญามาเจอจอนนั่งกัดทงเดินชัวเอออ่าจ่ายอ่ะมาเจอจอนนั่งมังกัดทงเดินชัวต่อจะเพี้ยแต่น้องมาเจ้าเจ้าเทจืดใครเด้ที่เจ้าไรถั่วก็โดยลูกเพี้ยใจเจ้าชั่วๆเขียวเจ้าจะน่าเจ้าเจ้าใจเจ้าเดียวเจ้าใจเจ้าเดียวเจ้าอย่าเจ้าไปอย่ามัวจนดูเนอะจนเอาว่ามันน่าตายเจ้าจนดูอ่ะตลอดพอตากล้วยก็กูกลุ้นๆมาปลักอะใช่แต่แล้วเราก็มาจีคลิปเลยนี่แดงก็เจอเลยที่ไหนก็เจอเท่นะจะขอกลุ้นๆมาปลักอะเนี่ยแล้วเราดีก็สิบปอปัตย์เนาะใช่แค่ปัญญาหัวเสียงกูลูกก็ได้ต้องปนดีอ่ะชีฮะพ่อจ้าฮ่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 าไอ้ยี่เราลุ้นเจนันน้อยลุ้นเถอะโอ้ล่ะตาลุ้นเจนด้วยร้องก็เกิดเถอะเอ๋ลุ้นตัววัดเต้าชิบะน้อยให้จ้าลุ้นตัวลุ้นเจนน้อยฮะเออตาตาลุ้นรอจะไปเสียสินะจนตัวเตี้ยเถอะล่ะเป้ตัววัวหลุ้นเจนจะกันเตี้ยสื่อตัวหัวจนตัวลุ้นเถอะนั่นเลยก็ยังได้ชิมมาคุณก็ยังเห็นได้ชิจะทายนู่นเลยแต่ชิจะก็ตัวเขาเลยนะมาชิจะกันเด็ดที่ฉันดูลีเห็นนะจะยังเอ๋อตลอดเจ้าจะนั่งก็ต้องมาเจ้าไปไปเลยสิตลอดตะกินนั่งก็ตัวก็ตั้งหรอตะกินนั่นตัวมันจวดตาเจ้าก็มาตัวเลยตั้งจุดตัวอยู่มาตุ๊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 ก็ตุ๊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 
Sao bác cảm ơn chúng tôi ta lộ. Chúng tôi mở cái phần này bỏ lại nha. Ồ. Chị mua hoa cho mẹ này.
哦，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